హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ గోల్డెన్ రిట్రీవర్ డాగ్ అనేది అమ్మకానికైతే తీసుకురావటం జరిగింది. వన్ ఫీమేల్ డాగ్ యాల్బ్లో ఉంది. డాగ్ యొక్క ఏజ్ వచ్చేసి 13 months. ఫ్రెష్ ఫీమేల్ డాగ్. ఫస్ట్ హీట్ అనేది స్కిప్ చేశారు. నియర్ టు సెకండ్ హీట్, ఎప్పుడైనా హీట్కి రావచ్చు అని అయితే చెప్పడం అయితే జరిగింది. బేసిక్ ట్రైనర్ డాగ్. చాలా అంటే చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. చాలా ఫ్రెండ్లీగా ఉంటుంది. ట్రాన్స్పోర్టేషన్ మేజర్ సిటీస్ అన్నిటికీ ట్రాన్స్పోర్ట్ చేస్తారు. ఇక్కడ డాగ్ ఉన్న లొకేషన్ వచ్చేసి హైదరాబాద్. డాగ్ యొక్క ప్రైస్ వచ్చేసి 12K అనగా 12,000. ఇక్కడ డాగ్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బై.